घर के मुख्य दरवाजे पर किसी और की गाड़ी, और यह एक दो दिन की बात नहीं है बल्कि ये घटना लगातार हो रही है। राजधानी के धौलेश्वर 7 नंबर रोड इलाके में यही अजीब घटना घट रही है, जहां किसी एक की गलती की सजा किसी दूसरे को दी जा रही है। हर दिन एक सफेद रंग की पर्सनल कार घर के गेट के सामने खड़ी कर दी जाती है, जिसकी वजह से आना जाना बेहद मुश्किल हो रहा है, ऐसा पीड़ितों ने बताया। इस मामले में पीड़ितों ने प्रशासन का ध्यान आकर्षित करने की भी मांग की है। এই গাড়িগুলো কে রাখছে আপনার বাড়ির সামনে? এটা তো কোথাও তো না, দিল্লিতে এরকম ভাবে রেখে যা খুব অসুবিধা হইতেছে। এখন আপনার গাড়ির গেট কি বন্ধ একদম? গেট তো খোলা আছে কিন্তু আপ ডাউন করতে পারতেছে না, একটা বাইক নিতে পারতেছি না, স্কুটি নিতে পারতেছি না। প্রায় সময় এরকম ভাবে গাড়ি রেখে দেওয়া যায়, রাত্রেবেলা এমন একটা আড্ডা গমে মগের আড্ডা এরকম ভাবে উশৃঙ্খল করতেছে। কীভাবে থাকুন এই কারোর মধ্যে? তো আপনারা কারোর জানাইছেন? না, পুলিশ তো জানানো হয়েছে না, জানানো হচ্ছে না। দেখি কোন জায়গা এটা? ধলেশ্বর।